బోరబండలో జూబ్లీహిల్స్ నియోజకవర్గం బోరబండ ప్రాంతం సాయిబాబా నగర్ సైట్ 3 సైట్ 4 సైట్ 5 బీకర్ సెక్షన్ అదేవిధంగా పక్క డివిజన్ రహమత్ నగర్ ఎస్పీఆర్ హిల్స్ ప్రాంతాలలో భూమిలో పెద్ద శబ్దాలు వినపడ్డాయని తెలవగానే నేను మా స్థానిక వార్డు కమిటీ ఏరియా సభ సభ్యులు మా టీఆర్ఎస్ వెల్ఫేర్ నాయకులు అదేవిధంగా పోలీస్ శాఖ అందరం హడావుడిన కదిలి వచ్చాం. మొత్తం ఇంటింటికి పోయి తిరిగి చూడటం జరిగింది. అయితే పబ్లిక్లు క్లియర్గా మేము ఇక్కడున్న కలం పవర్ ఈక్వల్ టు ఆటం పవర్ అని చెప్పే విధంగా ఈరోజు పాత్రికా విలేకరులు ఎందరితో కూడా కోరేది, మీ ఎందరితో కూడా ప్రజలకు బోరబండ ప్రజలకు కోరేది ఏంటంటే అపోహాలను ఎవరు కూడా నమ్మొద్దు. గతంలో కూడా 2016, 2017లో కూడా ఇలాంటి శబ్దాలు వచ్చినాయి. ఎందుకంటే అది కూడా వర్షాకాలం అయిపోయినా కానీ సెప్టెంబర్, అక్టోబర్ మాసాలలో రావడం జరిగింది. ఏమైందంటే కింద గతంలో కూడా ఎన్జీఆర్ఏ సంస్థను పిలిపించి 2016, 2017 గతంలో 4 రోజుల క్రితం కూడా ఎన్జీఆర్ఏ వాళ్ళు శాస్త్రవేత్తలు వచ్చి ఇక్కడ వాళ్ళు కూడా వచ్చి చూసిపోవడం జరిగింది.